প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিও দেখার জন্য। আমরা আপনাদের কমেন্টের ধারাবাহিকতায় আজকে বিশ্বনাথের গরুর বাজার, আমরা কুরবানির গরুর দাম এবং গরুর অবস্থা কি, ক্রেতা বিক্রেতার অবস্থা কি, সব বিষয়ে আমরা আজকে আলোচনা করব। আমাদের এই প্রতিবেদনের সাথে আপনাদের সঙ্গ আমরা কামনা করছি। আপনার বাড়ি কোন জায়গাত? বাড়ি বিশ্বনাথ। বিশ্বনাথ। ইনো কিতা গরুর ব্যবসা নি না গরু দেখাত? গরুর ব্যবসা। ব্যবসা কত বছর থেকে করইন? করি 22 বছর ধরে। ক বছর? 22 বছর। 22 বছর? 22 বছর, 22। ও, 22 বছর, 22 বছর। আচ্ছা, যাই হোক, 22 বছর তাই করা তো বহুত পুরানা। প্রতি বছর তো কুরবানির ঈদ নিয়া মানুষর একটা আনন্দ থাকে, কারণ আমরার বাংলাদেশর বা মুসলমানর সবচেয়ে বড় উৎসব দিন অইলো কুরবানির ঈদ। ইবার কুরবানির ঈদ নিয়া কিতা প্রত্যাশা আছে আপনার? ইবার কুরবানি বাদে বেশি একটা মতিগতি নাই। আগে যেলা ব্যবসা বাণিজ্য আনন্দ উৎসাহ আছিল, ইবার এই উৎসাহ নাই, আনন্দ নাই। ই আনন্দ অইতো নায় নি? আনন্দ ভাবে মালও আনতাছি না, আনতে পারতাছি না। গরু কেমন বিকের? গরু খুব কম বিকে। বুঝইন নি, আপনার ধারণা কিতা, কুরবানি মানষে দিব নি? কুরবানি দিব তো, মানে না, গরু তো অনেক কিনা বেচা হইতাছে না এখন। ইন্ডিয়ান গরু আইব নি? ইন্ডিয়ান গরু তো আইতাছে না। আইব নি? আইব না না আইব, এটা তো সঠিক কইতে পারতাছি না। কওয়া যায় না। কওয়া যায় না। যাই হোক, আমরা আছি বিশ্বনাথ, আমরা ক্রেতা এবং বিক্রেতা, তারার সব মতামত নেওয়ার চেষ্টা করমু। আউকা দেখি আমরা ওখানো, আমরার এক চাচা আছইন। চাচা, বাড়ি কোন জায়গাত আপনার? বাড়ি কোন জায়গাত? বাড়ি মুক্তিরগাঁও। মুক্তিরগাঁও। গরু ইটা দাম অইছে নি? কত অইছে? 45। 45। বেচতা কত আপনে? বেচতাম 60,000। 60,000। যাই হোক, 45 দাম অইছে, 60,000। ও আহমদ ভাই, 60,000 বেচতা চাচায়। ইটা ঘরর নি গরু? গরু ঘরর নি? ও মাজর চেনটা খুলে ছাত্তিটা দেবো। হ্যাঁ। 45 দাম অইছে, বেচছইন না? আচ্ছা, আচ্ছা। ভাই কিতা দেখাত না গরু কিনাত? গরু আছে নি? দাম দর অর নি গরু? বাজার লাগছে না নি? কাস্টমার নাই নি? ইবার কিতা চিন্তা ভাবনা করইন, বাজার হাট অইব নি? বাজার হাট তো ইবার আমরা কুন্তা বুঝা যার না। বুঝা যায় না এখন? না, কুন্তা বুঝা যার না। আপনার গরু ঘরর গরু নি না কিতা না? না, আমার ব্যবসার গরু? কত বছর থাকি কররা? তো 30-35। ইলা কুনু সময় আইছিল নি ইলা অবস্থা কুরবানির ঈদো? না, ইলা আইছে না। এর লাগি আসলে বুঝা যার না কিতা অইব। বর্তমানে দাম কিতা, গরুর দামর অবস্থা কিতা? লামাইল না? ছোট গরুর দাম একটু বেশি, বড় গরুর দাম একটু কম আছে। যাই হোক, বিশ্বনাথ বাজার আমরা আছি, বিশ্বনাথ বাজারর কিছু গরু আমরা দেখানির চেষ্টা করি। আমরা দেখি, আপনার গরু কোনা থাকি আইছে? চান্দিকাবন। ঘরর গরু নি? মানে লইয়া বেচইন? দামও অইছে নি গরু? বাজারর অবস্থা এখন কিতা? লামাইল নি? দাম কম করে দিও নি? কত দাম অইছে ইটা? দুইটা 90 দাম অইছে না নি? কত কেজি মাংস অইব দুইটা আনুমানিক? যাই হোক, গরুর দাম এখন নিচেদি। গরুর দাম এখন নিচেদি। তখন যারা কিনি আনছইন বেশি দিয়া, এরা তো বেচতা নায়। এরা একেবারে হাকরাইত দেখিয়া বেচবা শেষ রাইত। চাচা কিতা কবা, হাকরাইত দেখিয়া বেচবা না নি? এরা যখন ময়দানো লামছইন যুদ্ধত, তে একবারে শেষ রাইত পর্যন্ত দেখা যাউক কিতা অয়। এরপরে যেতা অইবার অইব। কেউ লস দি বেচবো নি? বাজার তো এখন পুরা মতো লাগছেও না। এখন যেরা কিনরা, চাচা কিতা কিনাত নি? কেউ বেচতো নায়, কইব খাওয়াই ধরিলিমু, এরপরে শেষ রাইত পর্যন্ত দেখমু কিতা অয়। আর যেরা লউরা, এরাও কইব, হেটার ফাইন আর অত সকাল টেকা দিতাম নায়। 30,000 টেকা গরু দিমু, কইমু 15,000 টেকা, আমার তো টাইম আবো 20 দিন আছে। পুষলে দিবা, না পুষলে নাই। তালে বেতালে চলের এখন না কিতা? তালে বেতালে। বেচরাও বিপদো, কিনরাও বিপদো আছে। যে লইয়াও দিয়ে চালো যে অস্ত অই যায়। উভয় পক্ষ তালে বেতালে। হয়, চাচা বাড়ি কুনানো? বাড়ি চান্দিকাবন। আইজ কও চাই রে, বাজারো কয় জাতর মানুষ আইন? আয়, কত জাতে। না, গরুর বাজারো কয় জাতর মানুষ আইন? ও, গরুর বাজার তো দুই জাতে, এক জাত অইলো কি বেচরা, আর এক জাত অইলো কিনরা। আর নাই নি? আর কি জাতে? দেখরা ই জাত কই থাকি আইন? আর আরক জাত তা কয় নি কেন জানো নি? আর কি জাতে? এরা কিন্তু ধরা বান্ধা করে। দুই আঙ্গুল দি কাম করইন যে। ও ভাই, এখন অই যায়। তো চাইর জাত মানুষ থাকইন, তো বিশ্বনাথ আছে কিনা জানতাম না, আছে নি বা ভাই? আছে, আছে। দুই আঙ্গুলর কামলা আছইন নি? কিছু অইব। তো যাই হোক, তো চাইর জাতর মানুষ আছইন, আমরা তো এক জাতরে মাতাইতাম, আমরা তিন জাত মাতাইতাম পারমু। হেন তো তাইন টিপায় টিপায় ঘুরাইরা। তো আমরার লগেও তো থাকতা পারো, কইতা পারো। ঠিক আছে, ঠিক আছে। গরুর অবস্থা কিতা, চাচা? চাচা, গরু বাজার করে, গরু বাজার। গরু আপনার নি গরু? জি। গরু নি না লওয়া? না, লওয়া ভাই। ব্যবসার লাগি? ব্যবসার লাগি। আচ্ছা, আচ্ছা, লইয়া ঠকা খাইছইন নি? না, ঠকা খাইছি না, ইয়া দাম দর হয় না তো। দাম অইছে না নি? জি না। এবো অইছে না নি? না, দাম দর না। পয়লা লইয়া আইলা নি বাজারো? ও লইয়া আইছি 1-2 ঘন্টা আগে। দুই তো বৈরাগীর বাজারো গেলা না? বৈরাগীর বাজার কিবারে? কিবারে? এবারে শুক্রবারে না সোমবারে। বৈরাগীর বাজার? ওই, ওই। যাই হোক, চাচির গেছে দোয়া লইয়া আইও, দাম পাইবা বেশি। চাচি লাগি বড় ঘরর লক্ষ্মী। চাচি, ঠিক আছে। ঘরর লক্ষ্মী না নি? ঘরর লক্ষ্মী। হ্যাঁ, চাচির দোয়া না থাকলে তো কাম অইতো নায়। হ্যাঁ। হ্যাঁ? যাই হোক, গরু কম, আর খেতা অকল মনে নাই। ও আমার ভাইসাব কিনতা নি গরু? ওই, ও ভাইসাব। ও বাউকা, বাউকা। আপনারে তুকাইরাম আমি। একটু হুনিয়া যাইন ভাই। ও ভাইসাব। আমি আইতাম না কান্দাত ইয়া। কে? যাই হোক, এরা একজনে আরেকজনে ডাকিয়া দেয় নাকি? এখন গরু আসলে ইটা এখন দেশি গরু, এখন আর মোটা মোটা গরু দেখতায় নায়। হ্যাঁ? কটা আনছো? 30টা। বাজারও খালি দেখিয়া গরু। চাচা বাড়ি কুনানো? ও বাদি, ও বাদি, আর তোমার দেখা যার না, বেটা আন্দারির মাঝে পড়ি গেছে। বাদে কইবা, বাতি যায়, কিতা তুললো? দেখা যায় না। চাচা, ও না যাও। আমার বাড়ি কুনানো? জিতপুর। হ্যাঁ? জিতপুর। কুনানো? জিতপুর, জিতপুর। জিতপুর। গরু লইয়া আইছো না কিনতায়? ও, গরু যাই না কিনি রে, চাচা? যাই হোক, চাচা, যো কিতা, ও গরু বেচাত আনছো নি? দামও অইছে নি? দাম অইছে, দাম কম। কম অয়নি দাম? লোয়ার না এটা গরু গরু? লাভ আর না নি, দামর মধ্যে লাভ আর না। লাভ আর নাই, পুঁজি আর। পুঁজি আর না। পুঁজি আর না নি? ওলা লামাইলি। পুঁজি করে দি মারেননি? কিতা বুঝুন, আগে দিয়ে আগুই বুঝুন, বুঝুন, আগুই বাট আছে নি? আচ্ছা, গরু আরো আনবানি নাকি? আশা আছে নি এবার কাম লইতায়? কাম লইতা পারবায় নি এবার? না, লস খাইবায়। ইটা কোন জাতর বাসা বা? ইটা তুমি বুঝতায় নায়, চাচায় বুঝছইন ঠিকউ। চাচায় বুঝবা ইখান আমি জানি, এর লাগি চাচারে মাতাইছি। গরুর বাজার যার কি, গরুর বাজার তো শেষ অই গেছে। যাই হোক। জি। কিতা খবর আছে? গরু কিনাত আইছো না বেচাত? জি। কিতাত? দেখা। বেচিছো নি? বেচিছো নি? ও, লইয়া যা গি, ও গি। হ্যাঁ, দাম অইছে নি ইটা? কত দাম অইছে? কত দাম অইছে? জি। দাম অইছে কত? না। ওই। আমি কি যত কালে কোম্পানি। বেটা, বেটা, জায়গায় দাম কত? বেটা, এখন নাম কি দিয়ে কিতা করে? দাম কিতা? যাই হোক, আপনারা, ও দেউকা। হ্যাঁ? বাইরে মাথা, মাথারি বাইরে। মাথায়, মাথায়। আমার মাথায় লাগতো না, আমার আসলটা দিন মাথায়। মাথায় আমি যাইরাম। এবারে আমার তো আর দুই কথা যাই হোক, আপনারা দেখরা যে বিশ্বনাথর লোকাল গরুগুলা, এই বিশ্বনাথর বাজার নিয়া আসলে প্রবাসী অধ্যুষিত বিশ্বনাথ বাজার নিয়া অনেকর একটা চিন্তা ভাবনা থাকে। প্রবাসী যারা আছইন, তারা বিশ্বনাথর বাজার নিয়া অনেক আশাবাদী। আমরা আজকে তারার কথায়ও কিন্তু বিশ্বনাথ দেখাইতে আইছি, তবে বাজার এখনো জমছে। চাচা, যাইরা কিনি বা? যাইরা কিনি? যাইরা কি? দাম অইছে না নি? দাম অইছে। কত অইছে? 40। 40 অই গেছে নি? তা কত বেচতা বেটা ইটা? চাচা, কিতা যাইরা কিনি? থাক ভাই। ও দৌকা আরো, গরু বাজার আসলে তেমন লাগছে উঠছে না, কাস্টমার কম। চাচা, বাড়ি কুনানো বা? বাড়িও তো বাজারর কান্দাত তো বাসির। বাজারো কিতার লাগি আইছো? উবাও। আইছলাম গরু কিনবার যাইবা। উবাও রে ফুত, উবাও, একটু তো উবাও। আচ্ছা বাবা, কও। দাম কিতা? বাজারর গরুর দাম বাড়ছে না কমছে? দাম তো বাড়াইল, চূড়ান্ত দাম। বাড়াইল নি? চূড়ান্ত। তে আপনে করে দি কইছইন না, হস্তা কইছইন না, কিভাবে কইছইন দাম? আমরা হস্তা কইছি, লইতাম পারছি না। লইতা পারছইন না নি? ইবার বাজারো বেচা চূড়ান্ত হস্তা অইবো না কিভাবে অইবো? বুঝা যার না, পানি খাইন্দের অবস্থা, দেশ খালো কি অইব না অইব। বুঝা যার না। কুরবানি দিবানি মানষে বুঝইন। ইনশাআল্লাহ দিবা তো, তো নাকি বেচা কিনা চলে। চলে। বাতানে বাতানে বাজার। না রে বাবা। কারণ অইলো কি, হস্তা পাইতায়, হস্তা লইতায়, বাড়িকান্দার তো বাজার। তে বাড়িকান্দার বাজার তো এক গিরাবে লইতায়, এখানে ভাড়াও লাগের না। ডেইলি একবার জোহরর নামাজ পড়িয়া বাজার দিয়া চক্কর মারি যাইও। আখতা তো বুলে কতগুলো যাই একটা। তে হস্তা দিয়াই তো কি পারে। আচ্ছা রে, যাও কি? আচ্ছা বাবা। যাই হোক, বাজার আসলে জমাইল না, তো লাগে আমরা মাততাম পারাম না জমাইয়া। ঠিক আছে না নি? আরো আগে গরু আছিল নি? ও, তে তো আইতে লেট অই গেছে না? বাজার লাগি যায় একবার মনে হয়। গরু বিকছে নি? কেমন বিকছে? বিকছে নি? আচ্ছা, আচ্ছা, যাই হোক। ইটা আপনার ডেকা না ডেকি? ইগুরে আপনে কুনু কারণে এসির বাতাস খাওয়াউক্কা, ইগু দতে। গরম মনে হয় বেশি লাগে। দাম অইছে নি? ক টেকা, কত অইছে? আপনার দাম কত? না, এমনে দাম কত চাইরা আপনে? 40 চাইরা। তো যাই হোক, দাম কিতা বুঝইন বাজারর দাম, দামর অবস্থা কিতা এখন? আরো টানবো না নি? তো যাই হোক, দেখিয়া বুঝা যায়, ঘরো একলা একটা লইয়া বইতাছে। যাই হোক, আমরা বিশ্বনাথর বাজার, যদিও আমরা একটু আগে আইলে মনে হয় ভালা অইতো, কিন্তু আইছি শেষ টাইমে। অয়, অয়। আমরা পড়ি গেছি আর কি ফুসাল আসাত। কিতা করবা, যদি থাকে নসিবে আর আপনে আপনে যাইবে। অখন হউ গেছে গিয়া কি থুড়ার লাগি পাইলাম না। ঠিক আছে না? ও বিশাল টাকার। আপনার নি? বিশাল, ইটা তো বড় মনে হয় বাজারর মাঝে। দামও অইছে নি ভাইসাব? 85,000 দাম চাইলাম। অত কম চাইন কেনে? বিশাল তো বাক্কা বড় লাগে। তলে অইলেও গেছিল, বেশি লম্বা চূড়া করা যাইলাম। ঘরো পানি উনি উঠছে নি? জি না। ই দামে তো যায় ঘরো পানি উঠি গেছে, অস্তা গেছিল তা চাইলে। না, ঘরো ঠিক আছে। ঠিক আছে রে বাচ্চা, ঘরো পানি থাকলে তো ইটা রাখাও সমস্যা অই যায় বাবা, 5,000 কমও বলা বেশি লাগে জানে। জি না, 85 খারাপ না আপনার। ইউটিউব, সিলেটের magazine YouTube channel. হয়। দোয়া করবা, ইনশাল্লাহ আমি দাম পাইমু। দাম অইছে নি? জি। কত অইছে? 85। না, দাম অইছে কত? কাস্টমার? 85 দিলাম, 80 পর্যন্ত অইছে। ইয়া মালিক, তে তো কান্দাত গেছে গি রে ভাইসাব গো। থুড়ার লাগি কষ্ট করতা কেনে, এক কাপ চা খাওয়াইয়া এরারে বেশ করি ফামুম দিয়া লইলতা এরা 5,000 টেকা। না, না, কিতা মাতো রে ভাই। 80,000 দাম অইছে, মোটামুটি 85 পাইবা, আমরা ইটা বিশ্বাস করি। গরু ভালা আছে, গরু সুন্দরও আছে, বড়ও আছে। তবে একটু বেশ কমা কি আগর পা উচাত তুলাইলে বুঝতা পারলাম না। কিতা অইলো কি? ভাই ভালা আছইন নি? আমরা আইরাম, বইন যান একটু। আসলে বিশ্বনাথর বাজার নিয়া, আমরা প্রবাসী অধ্যুষিত বিশ্বনাথ তো। তো বাজার নিয়া আমরা প্রবাসী অকলর খুব চিন্তা থাকে যে আমরার বাজারটা কিলা অইবো বা কিলা অইতো নায়। আসলে আজকে যদিও আমরা ব্যর্থ, বাজারও অনেকে কইরা যে আর একটু আগে আইলে বাজার ভালা অইলো অনে। ভাইসাব, একটু দাম কইছইন? কত কইছইন? 85,000। 85, 80 দাম অই গেছে। ওইখান খেয়াল নাই, আর গইয়া গেলা কিনা আজকে। সাইজ মোটামুটি ভালা আছে আপনার লাখান। সাইজ, ইটা মালিক তো লাগের আপনারে। মোটামুটি আপনার লাখান সাইজ লাগের। যাই হোক, আমরা সাইজ মিলাইয়া ইবা দিছি, ও দৌকা। সাইজে সাইজ। বহুত আচ্ছা লাগা, হ্যাঁ? ঠিক আছে। যাই হোক, আমরা ভাই আর পাইরাম না, মানুষ মাতাইতাম। ও ভাইসাব, ও ভাইসাব, সম্মানের কিচ্ছু নেই। না, গরু দুইওটা আপনার নিজর নি? কত দাম অইছে? গরুর নি, গরুর? 90 দাম অইছে, বেচিছইন না নি? বেচতা কত? বেচতা কত? বাজার আগুয়াইল না লামাইল অখন? আগুয়াইল আছে নি? এর লাগি 90 পাইছইন। আচ্ছা, যাই হোক, দুইওটা তারা ভাই ভাই নি না মামুর ঘরো ভাই ভাই? এই সম্পদ লইয়া মারামারি নি, বাগাবাগি করে না কিতা? ই মারামারি অই, ই এক বাড়ির মাঝে ইতা যদি করেন, এক ভাইয়ালির মাঝে। দুইওটা দেখি যুদ্ধ লাগাইছইন না ক্যামেরা দেখিয়া? আচ্ছা, যাই হোক। গরুগুলা সুন্দর আছে, তবে ইবার একটু ব্যতিক্রমী, বাজার হাট একটু ব্যতিক্রমী লাগের, কারণ বিদেশি গরু নায় তো, উচা মুটা, ইয়া হেমার, ইতা নাই। অয়, আর হি তুলনায় যদি মানষে কুরবানি দেইন, তে ইতা চারটা করি কিনা লাগবো। অয়, যাই হোক, মহামারী করোনা, করোনা আমরা অনেক কষ্টত আছি, তবে হ্যাঁ। ইটা কোন গাং? এস এ খান কুতুব। বাইশা নদী? বাইশা নদীর পানি বেশি বাড়ের নি? পানি করছে না নি এবো? আমরা বাইশা নদীর কান্দাত আছি, বাইশা নদীর পার অইলে বাজার। আমরা বাজারর দায়িত্বে যে আছইন, তান লগে থুড়া মাতি। বাজারর অবস্থা এবং পরিস্থিতি, সামনর দিনগুলো কিলা চলবো। ও ভাইসাব, গরু আপনার নি? মেকআপটা খুলিলাইন একবার, দেখি আপনারে। চিনি চিনি লাগের, মাইন্ড করইন না জানো। কত দাম অইছে ইটা? দাম অইছে আপনার 50। 50 দাম অইছে নি? আপনার দাম কত? আমার দাম অইলো 55। 55। যাই হোক, 50 দাম অইছে, তো মোটামুটি কাছাই গেছে। আমি বুঝি না, দাম তো কান্দাত অয়। কাস্টমার, মানে যেরা বেচরা, এরা বেচে না কেনে? আমি গতকালকে আছলাম ফেঞ্চুগঞ্জ বাজারো। দেখা যায় গরুর দাম চাইছে তারা 45, দাম অইছে 43, দিছে না। তো মাইনষে তো 2-4 হাজার আতরিয়া দাম করে, তে তো বেচিলিতো আছিল গরু। তে ভাই বেচলা না কেনে আপনে? 45 কইলে আপনে, কত দাম অইছে? 50, 55 দাম। তে 55 কইলে তো বাটার রেটে তো গরু বিকতো নায়। গরু যদি বাটার রেটে বিকে, তে আমার ভাইসাব লেখতে অইবা এক দরে গরু বিকবে। তে আপনে বেচবা কত? একবারে 55 অইলে বেচবা? 55 অইলে বেচবা। আমি আরো মানে 60 দাম কইছিলাম। ও আচ্ছা, আচ্ছা, 60 কইছইন দাম। জি। যাই হোক, গরু ফালা গরু নি আপনার? জি, 1 লাখ 5 দাম অইছে। দুইওটা নি? জি। দুইওটা আপনার নি? জি, 10 অইলে আমি ছাড়তে পারি। হিগু তো একটু বড় মনে হয় না কিতা? জি, জি। যাই হোক, গরুগুলা সুন্দর ইবার। ইবার যে গরুগুলা আমরা বাজারো দেখিয়ার লোকাল গরু, কিন্তু গরুগুলা খুবই সুন্দর সুন্দর গরু। জি, এইগুলা গরু। ও, গরুয়া গরু, বেশিরভাগ সব বাজারো গরুয়া গরু দেখা যার। তবে একটা ধারণা আমরা ইবার দেখি কিলা অয়, আমরার দেশর গরু দিয়া, আমরার গ্রামর গরু দিয়া কুরবানি। গরুর দাম মোটামুটি বেশিও ধরতাম পারলাম না, কমও ধরতাম পারলাম না, অনেক বাটে বাটে চলের। শিওর? জি, শিওর। ও পানির লাগি আরো বউত মানষে গরু বেচিলি ভাই। ঘাস মিলে না, আপনার খের নাই। খের নাই, ঠিক আছে। মানষর খানি মিলে টেকা দিয়া, কিন্তু গরুর খানি টেকা দি পাওয়া যায় না, বড় সমস্যা। বড় সমস্যা, পানির মাঝে সবর সমস্যার লাগি বেচিলতাম। তো আর সামনে কুন বাজার আছে তে? রবিবারি বাজার। ওটা নি না, কুনানো? জি না, ও কৃষ্ণনগর। কোনো রবিবারে লই যাইবা নি আর? জি। আর বৈরাগী বাজার নাই নি? জি, নেতার যাই না আমরা। বৈরাগী বাজার কিবারে অয়? বাড়িতে নেই, গরু বিক্রি হয়। বৃহস্পতিবার নি বৈরাগী বাজার? ভাইসাব, ভালা আছইন নি আপনি? আমরা মনে করি লাস্ট টাইমে আইলাম। জি। দুঃখিত, গরু বুলে আগে ভালা আছিল, মানুষও আছলা। গরু আছিল আজকে বাজারো, ভালা। গরু কেমন বিকছে আজকে? আজকে মোটামুটি বিকছে, খারাপ না। মোটামুটি বিকছে। আচ্ছা, আচ্ছা। যাই হোক, ঈদর তো এখনো বাজার লাগি গেছে নি মনে করি, না এখনো লাগছে না? এখনো আমরা মনে হয় না লাগছে করি। আমরা যেহেতু তো অন্য ঈদের সময় আমরা বেশি গরু লেখতাম ইলা টাইমে, কিন্তু এই বছর ইলা লেখার লাগি অর না। লেখালেখি অর না। না, এখন তো এই মুহূর্তে মানুষ পানির লাগি অনেকটা ডরো আছে। যেহেতু করোনা আছে তো, কিন্তু পানি আওয়ায় গিয়া আমরা শেষ পর্যন্ত ওটা আশা করলাম, যেমন বিশ্বনাথ বাজার অতীতে যেলা বাজার করছি, এর চেয়ে আজকে বিগত দুই বাজার ধরি ভালা অর। ভালা, না? অনেক থেকে অনেক ভালা অর। আর পছন্দর মতো গরু, যেটা আশা করছিলাম, এর চেয়ে ভালা পছন্দ গরু আর বড় গরু আর মানুষের পছন্দর মতো গরু কিনার যে ব্যবস্থা যেটা আছে বাজার, এইরকম গরু উঠে। আর এগুলা তো দেশি গরু উঠে, না? দেশি গরু। এখন পর্যন্ত বিদেশি কোনো গরু বাজারো আমরা হাটে দেখতাম পারছি না। বাজার কিতা আপনারা ডাক যে আনইন, ইতা গত বছর আনছিলাইন না, এই বছর নয়া করি আনছইন? এই বছর নতুন। তে তো হউ বাটেও আনছইন, মহামারী করোনা এবং এই বিষয়গুলা বিবেচনা করি তো। আমরা বাজার, এই বাজারে আমরা চিন্তিত যে আমরা যেভাবে বাজার আমরা আনছিলাম টেন্ডার দিয়া, এইরকম আমরা টেকা উঠাইতে পারবো বলে আমরা সম্ভব না। সন্দেহ আছে। আমরা কাছাকাছি যাইতে পারবো বলে আমরা আশা করলাম। এটা আমিও আশা করলাম না, কারণ গতদিন আমরা গোয়াইনঘাট বাজারর ভিডিও করছি। খুব লসে আছি আমরা। আর আমরা বিশ্বনাথ বাজার অতীতে আমরা কিন্তু সিসি ক্যামেরা তো আছিল না, আমরা নতুন বাজার আমরা বাজারর নিরাপত্তা লাগি সিসি ক্যামেরা আওতায় আনছি। এখন বর্তমানে সিসি ক্যামেরার আওতায় আছে, তার মানে আমিও রেকর্ড আছি। জি। আচ্ছা, যাই হোক, তো আর মিছা মাতার কোনো কারণ নাই, আমিও রেকর্ডো থাকি গেলাম। জি। এটা আসলে খুবই ভালা একটা জিনিস। জি। সিসি ক্যামেরা আওতায় থাকলে যদি দুর্ঘটনা ঘটে। তো আমরা কইলাম বাজার এই বাজারের পক্ষ থেকে যাতে বিশ্বনাথ বাজার সকল গরু কিনার লাগি আইন জানা। আর আমরা দেখতাম পারাম বিশ্বনাথ বাজার পছন্দ গরু আইছে, আজকেও আইছে, আগামীতে আর আইবো। অনেক ব্যবসায়ী অকলে যোগাযোগ করা, তারা কইরা বিশ্বনাথ বাজার গরু লইয়া উঠবা। যারা গরু কিনার ইচ্ছুক, কুরবানির পছন্দ গরু ইচ্ছুক, বিশ্বনাথ বাজার আওয়ার লাগি আমরা অনুরোধ করলাম। তারা তো আসলে, তারা তো বেশিরভাগও বিশ্বনাথর তো প্রবাসী অকল বেশি। জি। আমরারেও বেশ রিকোয়েস্ট করছইন আমরার প্রবাসী ভাই বন্ধু অকলে যে বিশ্বনাথ বাজার দেখাইবার লাগি। বিশ্বনাথ বাজার নিয়া তারা অনেক প্রত্যাশী। তা আপনে তারার উদ্দেশ্যে কিছু কউক্কা যে আপনারা তারার চয়েস অনুযায়ী গরু দিতা পারবা। জি, আমরা যারা প্রবাসী ভাই অকল আছইন, আমরা তারা হকলর গেছে আমরা সালাম বাজার ইজারাদার পক্ষ থেকে বিশ্বনাথ। আর অতীতের বাজারও বিশ্বনাথ আমরা দেখছি, যখন আমরা আওয়ার আগে আমরা বিশ্বনাথ বাজার আইছি বিগত বছর, এরকম গরু ছিল না। কিন্তু বর্তমানে আমরা বিভিন্ন হাটের যারা বড় বড় ব্যবসায়ী আছে, ব্যাপারী আছে, তারারে আমরা আমন্ত্রণ করছি বিশ্বনাথ বাজার আইবার লাগি। আর আমরা যে বিগত যারা ইজারা পরিচালনা করছেন, তারা 1080 টাকা নিতা। হ্যাঁ। কিন্তু আমরা বর্তমানে আমরা 1040 টাকার নিচেও নিলাম। হাজারো? হাজার। তে তো আবার এইটা কমাইছেন আপনারা? এইটা কমাইছি। সিটর। আর আমরা চাইলাম যাতে এই বাজারটা আমরা এলাকার বিশ্বনাথ যারা গরু কিনা, এরা অন্য বাজার না কিনা, আমরা বিশ্বনাথ বাজার আইবার লাগি। আর বিশ্বনাথ বাজার যাতে নিজ বাজার গরু ক্রয় করইন, আমরা এটা তারার কাছে, হকলর কাছে আবদার, বাজার ইজারাদার পক্ষ থেকে। বাজার নিয়া তো এবার আসলে আপনে একটু আগে কইছেন, চিন্তিত আছেন। জি। কুরবানি কত সংখ্যক মানষে দিতে পারে ধারণা করা? আমরা যতটুকু দেখলাম, যেমন আমরা বিভিন্ন বছর যারা আমরা, সন্দেহ আছে। আমরা আরো কোনো 50%, অন্য বছর থেকে 50% কম কুরবানি হইব। ধন্যবাদ প্রিয় দর্শক শ্রোতা, আমার প্রবাসী ভাই বন্ধুর উদ্দেশ্যেও আমার ভাই কিছু কথা কইছইন এবং আমরা আশা করমু, প্রবাসী বিশ্বনাথর গরুগুলা প্রবাসী যারা আছইন, আপনারাও বিশ্বনাথ থাকিও যদি কিনিলাইন, আপনারা আসলে বালা গরু পাইবা, দেশি গরু পাইবা এবং সিসি ক্যামেরার আওতায় আছে এবং সিটর দামটাও আপনারা কম পাইরা। আমরা আশা করমু বিশ্বনাথ বাজার, আমরা সামনের যে রবিবারে নি বাজার, জি, জি। আমরা ফার্স্ট টাইমে বাজারটা দেখানির লাগি। বাজারটা কয়টার সময় লাগে আপনারা? আমরা বাজার 2টা থেকে লাগে। যাই হোক, আমরা আজকে আইতে আইতে একটু লেট হইছে, বাজার 2টা থাকি লাগে, প্রায় ঘন্টা 1.5 ঘন্টা বাজার মনে হয় শেষ হয়ে যায়। আমরা হয়তো আরো কিছুদিন পরে আরো বেশি সময় থাকবো, যেহেতু মানুষ গনাইয়া আইব গরু কিনার লাগি। আমরা আনাইলে কোনো অসুবিধা নেই। আমরা বিশ্বনাথর বাজার থাকি আমরা বিদায় নিরাঙ্গি। বালা থাকবা। ভাই, কউক্কা চাই, ভাই, তো আপনে তো দেখিয়ার মাঠে হাটে ঘাটে কাম কররা। আর সামনে কিতা নির্বাচনো খাড়া অইতা নি, কুনু চিন্তা ভাবনা আছে নি? জি না, জি না, নির্বাচনো খাড়া অইছি না। খাড়া অইতা না। তা যাই হোক, তে আমরা এখন আর বাজারো আই। বাজার নিয়া আপনারার চিন্তা ভাবনা কিতা? যেহেতু আপনারা সিসি ক্যামেরার আওতায় রাখছইন, অনেক, হয়তো অনেক টেকা লিজও আনছইন। জি, জি। আপনারা আশাবাদী আছইন নি যে আপনারা সফল অইতা পারবা? আশা তো আমরা রাখছি সফল অইতাম। আল্লাহ, বাদ বাকি দেখা যাউক কিতা অয়। এই বিশ্বনাথ আইছি, মনে করছিলাম লন্ডনি এরিয়া আছে, সবে গরুর হাট করবা, দেখা যায় তারাও মান্দাত। মানে লন্ডনি অকলর অপেক্ষাত, তারা মান্দার কারণটা কোন কোন কারণে মান্দা অইছে, কোন চাই? পানি, বন্যার পানি। এখন তো পানিও আছে, পানির লাগিও সমস্যা। যাই হোক, আমরা বাজারর দায়িত্বশীল যারা আছইন, তারার লগে তুলা মারছি। আমরা দেখমু চেষ্টা করি আগামী রবিবারে যদি সম্ভব হয়, প্রথম থাকি আইয়া বাজারটা সুন্দরভাবে আপনারার গেছে উপস্থাপন করতাম। তবে আজকে সাময়িকভাবে যেভাবে উপস্থাপন করলাম, আশা করি আপনারা দেখতা পারছইন এবং যারা আমার প্রবাসী ভাই বন্ধু অকলে অনুরোধ করছিলা, অনুরোধটুকু আমরা রাখার চেষ্টা করছি। ইটা কিতা নদী? এই নদীটা কিতা? বাইশা নদী। বাইশা নদীর পারো আমরা বাজার। বাজার তো আপনারা মনে কয় পুরা বাজার লাগি গেলে আরো বড় অয়, জাগা আছে নি আর? জি ভাই, আমরা অনেক জাগা আছে। আমরা তো ওদিকে আরো জাগা আছে না নি? দক্ষিণ সাইডে বাজার আছে, জাগা আছে। আচ্ছা, দিমুনে, দিমুনে। শেষ করিলাই। আপনারা কইলাম, আপনারা আওয়ার লাগি আমরা ধন্যবাদ, কিন্তু আপনারার মাধ্যমে আমরা চাইলাম বিশ্বনাথর প্রবাসী যারা আছইন, বিশেষ করি যাতে আমরা প্রবাসী ভাই নিজ বাজার যাতে কিনতা পারইন, নিজ বাজার গরু কিনার লাগি আমরা আমন্ত্রণ জানাইলাম। আর তারার সম্মানার্থে আমরা অবশ্যই তাদের আমরা রসিদ ফিস অবশ্যই কমাইয়া রাখমু। আমরা বাজার ইজারাদারর পক্ষে নির্দেশ আছে, লোকাল যারা আমরা প্রবাসী আছইন, তারারে আমরা সম্মান দেখাই। আমার প্রবাসী ভাই বন্ধু অকল, আপনারা বিশ্বনাথর অনেক ভাই বন্ধু অকল আমরার লগে আছইন এবং আপনারার কথায় আমরা আজকে আইছি। আমরা যারা বাজারর যে রিসিট কাটইন বা যারা বাজার আনছইন, তারা আপনারার লাগি স্পেশাল একটা সুযোগ আছে, যেহেতু আপনারা প্রবাসী অকল লোকাল থাকলে আলাদাভাবে একটা ডিসকাউন্ট করা অইবো আপনারার সম্মানার্থে। আমরা আশা করমু আপনারার বাজার, আপনারার এলাকা, আপনারার অনেক সুনাম আছে। এই যেহেতু মহামারী করোনা, বাজারহাট বাঁচানি, নিজর এলাকারে বাঁচানি, ইটা অইলো গি আমরার কর্তব্য। ইটা আমরার ইতিহাস, আমরার ঐতিহ্য, আমরার সুনাম, আমরা সবে ধরি রাখতাম চাই। আমরা আশা করমু আপনারা বিশ্বনাথর যত ভাই বন্ধু কম বেশি অইলে আপনারা আত্মীয় স্বজনরে কইয়া দিবা যে বিশ্বনাথ বাজার থাকি গরু কিনার লাগি। ধন্যবাদ, ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা, সিলেটের magazine YouTube channel লগে থাকবা। শনিবারে জাউয়ার বাজার আমরা দেখাইমু, অবশ্যই কমেন্ট কররা আপনারা, অবশ্যই দেখাইমু, লগে থাকবা, চ্যানেল সাবস্ক্রাইব করি রাখবা, বেল আইকন টিপা দি রাখবা, আমরার আগামী লাইভগুলা দেখার লাগি আমরার লগে থাকুকা। ধন্যবাদ। এত সময় আমি আমির হোসেন সাগর আছলাম লগে আপনারার এবং আমরার প্রতিনিধি আহমদ আলী। আবারও দেখা অইবো, কথা অইবো, আল্লাহ হাফেজ।